కోడ్కి వస్తుంది. స్పీడ్ పెంచుదాం. ఏం ఫ్రెండ్స్, ఏసీ అనుకుంటున్నారా? లేదు, ఫ్యానే, స్మార్ట్ ఫ్యాన్ అనమాట. సో ఈరోజు రివ్యూ చేసేది మనము స్మార్ట్ ఫ్యాన్ని. సో ఇది వచ్చేసి ఆటోమేట్ కంపెనీ నుంచి స్మార్ట్ ఫ్యాన్ అనమాట. సో ఈ ఫ్యాన్ అయితే ఈరోజు మనము అన్బాక్సింగ్ చేసి రివ్యూ చేద్దాము. కంప్లీట్గా మీకు ఇన్ డెప్త్ ఫీచర్స్ అయితే నేను ఎక్స్ప్లెయిన్ చేస్తాను. సో వీడియో నచ్చితే తప్పకుండా లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేయడం అసలు మర్చిపోకండి. సో వీడియోలోకి అయితే వెళ్ళిపోదాం. సో బాక్స్లో చూసుకుంటే మనకి ఇక్కడ ఆటోమేట్ స్మార్ట్ ఫ్యాన్ ఉంది. మోడల్ వచ్చేసి సెన్స్ కనెక్ట్. కలర్ వచ్చేసి ఏంజిల్ వైట్. సో మనకి ఇక్కడ 60% ఆఫ్ ఎనర్జీ సేవింగ్స్ ఉంటాయి అండ్ 14 స్పీడ్ ఆప్షన్స్ ఉన్నాయని అయితే దీన్ని మెన్షన్ చేశారు. అండ్ మనకి స్మార్ట్ రిమోట్ అయితే వస్తుంది. స్మార్ట్ మేట్ అని వచ్చేసి స్మార్ట్ రిమోట్ అయితే వస్తుంది మనకి. సో 3 మోడ్స్ ఉంటాయి దీంట్లో, ఆటో మోడ్, టర్బో మోడ్ అండ్ బ్రీజ్ మోడ్. ఈ 3 మోడ్స్ అయితే ఉంటాయి. మీకు ఎంబియంట్ టెంపరేచర్ సెన్సార్స్ ఉంటాయి దీంట్లో. మీకు ఆటోమేటిక్గా టెంపరేచర్ని బట్టి అడ్జస్ట్ చేసుకునే సెన్సార్స్ కూడా ఉంటాయి. సో ఇది వచ్చేసి మనకి స్మార్ట్ BLDC మోటార్తో వస్తుంది. సో వారంటీ వచ్చేసి 24 months ఇంత 2 years వారంటీ ఉంటుంది. సో బాక్స్ బాల్ చూసుకుంటే మనకి ఒక రిమోట్ వచ్చింది. అండ్ సమ్ పేపర్ వర్క్ ఉంది లోపల. మనకు రిమోట్ మీద ఏమేమి ఆప్షన్స్ ఉంటాయని అయితే పేపర్ వర్క్ ఉంది. నేను చూసుకుంటే మనకి ఒకటి ఆటో మోడ్ ఉంది, బ్రీజ్ మోడ్ ఉంది, టర్బో మోడ్ ఉంది. అండ్ మనకి ఇక్కడ స్పీడ్ ఇంక్రీజ్ చేసుకోవచ్చు అండ్ స్పీడ్ డిక్రీజ్ చేసుకోవచ్చు. అండ్ మనకి ఇక్కడ ఫ్యాన్ ఆఫ్ అండ్ ఆన్ బటన్ ఉంది. సో ఇక్కడ 3 మోడ్స్లో ఏంటంటే మీకు ఆటో మోడ్ మీద క్లిక్ చేస్తే మీకు ఆటోమేటిక్గా మన రూమ్ టెంపరేచర్ని బట్టి అది ఆటోమేటిక్గా ఫ్యాన్ అయితే స్పీడ్ సెట్ చేసుకుంటుంది అనమాట. మన రూమ్ టెంపరేచర్ ఎక్కువ హీట్ ఉంటే ఎక్కువ స్పీడ్ తిరుగుతుంది, తక్కువ హీట్ ఉండి కొంచెం కూల్గా ఉంటే మీకు తక్కువ స్పీడ్ తిరుగుతుంది అనమాట. సో ఇది వచ్చేసి ఆటో మోడ్. అండ్ బ్రీజ్ మోడ్ సెకండ్ వచ్చేసి బ్రీజ్ మోడ్ ఏంటంటే మీకు జనరల్గా మనం బయట నిలిచినప్పుడు గాలి వస్తుంది కదా. సో జనరల్గా గాలి అనేది మనకి వస్తూ పోతూ ఉంటుంది కదా. సో అదే ఇది బ్రీజ్ మోడ్ అనమాట. మీకు ఫ్యాన్ ఫుల్ స్పీడ్గా తిరుగుతుంది అండ్ మధ్యలో కొంచెం స్లోగా తిరుగుతుంది అనమాట. ఇది వచ్చేసి బ్రీజ్ మోడ్. మీకు టర్బో మోడ్ నెక్స్ట్ ఆప్షన్ వచ్చేసి మనకి టర్బో మోడ్ అనమాట. ఈ టర్బో మోడ్ అంటే ఏంటంటే మీకు ఫ్యాన్లో ఉన్న మ్యాక్సిమం స్పీడ్, అది ఎంత తిరిగే కెపాసిటీ ఉందో అంత స్పీడ్ అయితే ఈ ఫ్యాన్ అయితే తిరుగుతుంది అనమాట. సో ఈ వైరింగ్ అంతా అసెంబుల్ చేసుకొని ఇలా అయితే మీరు అడ్జస్ట్ చేసుకొని పైన సీలింగ్కి అయితే మీరు ఫిట్ చేసుకోవాల్సి ఉంటుంది. ఒకవేళ మీరు సెల్ఫ్గా ఫిట్ చేసుకోలేకపోతే ఎవరైనా టెక్నీషియన్ పిలిపించి అయితే ఫిట్ చేసుకోవచ్చు. సో నెక్స్ట్ మనం ఇక్కడ దీని ఏరోడైనమిక్ వింగ్స్ అయితే అటాచ్ చేద్దాము. జనరల్ ఫ్యాన్కి ఇచ్చినట్టే మనకి స్క్రూస్ ఇచ్చారు. సో ఈ ఏరోడైనమిక్స్ వింగ్స్ అయితే మనకి మల్టీ కలర్స్ అయితే అవైలబుల్ ఉంటాయి. సో మీకు కలర్ అయితే మార్చుకోవచ్చు, ఈ బ్లేడ్స్ అయితే మార్చుకోవచ్చు. సో మల్టీ కలర్స్ అయితే ఉంటాయి దీంట్లో. మీరు బ్లేడ్స్ ఎలా అంటే అయితే మార్చుకోవచ్చు. సో ఫ్యాన్ అయితే ఫిట్ చేసాము. సో ఆప్షన్స్ అయితే చూద్దాము. సో జనరల్గా అయితే నేను ఏ రిమోట్కైనా డ్యూరాసెల్ చోటా పవర్ బ్యాటరీస్ అయితే వాడతాను. సో అదంతా ఎందుకంటే చాలా లైఫ్ ఉంటుంది. స్మార్ట్ రిమోట్స్కే కానీ ఏ రిమోట్స్కైనా కానీ మనము డ్యూరాసెల్ చోటా పవర్ వాడితే మనకి లైఫ్ అయితే ఎక్కువ ఉంటుంది. సో నేను అదే బ్యాటరీస్ వాడుతున్నాను. సో ప్రజెంట్ అయితే రిమోట్లో ఉన్న ఆన్ బటన్తో అయితే మనము ఫ్యాన్ అయితే ఆన్ చేద్దాము. సో ఇది వచ్చేసి ఆన్ బటన్ అనమాట. సెంటర్ బటన్ వచ్చేసి ఆన్ బటన్ అనమాట. ఈ ఆన్ బటన్ క్లిక్ చేస్తే మనకి రిమోట్ ఫ్యాన్ అయితే ఆన్ అయిపోతుంది. సో క్లిక్ చేసిన మీకు 2 secondsకి అయితే ఆన్ అవుతుంది. టక్కున అయితే ఆన్ కావట్లేదు. 2 seconds అయితే పడుతున్నాయి. 1, 2 అనే లోపు అయితే ఫ్యాన్ అయితే స్విచ్ ఆన్ అయిపోతుంది. సో ఇది అనమాట. మనకు తక్కువ చేసుకుని మైనస్ క్లిక్ చేస్తే మనకి స్పీడ్ అయితే తగ్గుతుంది, ప్లస్ క్లిక్ చేస్తే మనకైతే స్పీడ్ అయితే పెరుగుతుంది అనమాట. సో ఇక్కడ మనం చూసుకుంటే మనకి పైన రిమోట్ క్లిక్ చేసినప్పుడల్లా మనకు ఒక చిన్న రెడ్ ఇండికేటర్ అయితే పైన వస్తుంది అనమాట. సో ఇన్ఫ్రారెడ్తో పనిచేస్తుంది కాబట్టి మనం క్లిక్ చేయగానే పైన అయితే ఒక రెడ్ ఇండికేటర్ అయితే వస్తుంది. ఫస్ట్ అయితే మనము ఫస్ట్ ఆప్షన్ వచ్చేసి మనకి టెంపరేచర్ ఆటో అడ్జస్ట్ చేసుకున్నాం. మన రూమ్ టెంపరేచర్ని బట్టి మనకైతే ఆటోమేటిక్గా అడ్జస్ట్ పెట్టుకునే ఆప్షన్ అయితే ఆటో మోడ్ అంటాం దాన్ని. ఆటోమేటిక్ క్లిక్ చేస్తే మీకు ఆటోమేటిక్గా రూమ్ టెంపరేచర్ని బట్టి ఫ్యాన్ అయితే స్పీడ్ అడ్జస్ట్ చేసుకుంటుంది. సో అది క్లిక్ చేయడం ప్రజెంట్ నా రూమ్ టెంపరేచర్ని బట్టి ఫ్యాన్ అయితే అంత స్పీడ్లో అయితే తిరుగుతుంది. సో నెక్స్ట్ ఆప్షన్ వచ్చేసి మనకి బ్రీజ్ మోడ్ అనమాట. ఈ బ్రీజ్ మోడ్ క్లిక్ చేయగానే మనకైతే బయట జనరల్గా గాలి ఎట్లా వస్తుందో అలా అయితే ఇది ఫ్యాన్ తిరుగుతుంది అనమాట. వస్తూ పోతూ అంటే గాలి వస్తూ పోతూ ఉంటుంది కదా బ్రీజ్ అనేది. సో అలాగే ఫ్యాన్ ఇప్పుడు మీకు స్పీడ్గా తిరగడము ప్లస్ మధ్యలో కొంచెం స్లో అవ్వడం మళ్ళీ స్పీడ్గా తిరగడం ఇట్లా అయితే తిరుగుతూ ఉంటుంది అనమాట.
అండ్ నెక్స్ట్ మోడ్ చూసుకుంటే మనకి టర్బో మోడ్ అనమాట. ఈ టర్బో మోడ్ క్లిక్ చేస్తే మీకు ఫ్యాన్కి ఎంత స్పీడ్ తిరిగే కెపాసిటీ అయితే ఉందో అంత స్పీడ్లో అయితే ఫ్యాన్ తిరుగుతుంది అనమాట. కంప్లీట్ ఆర్పిఎం ఎంత స్పీడ్ తిరగాలో అంత స్పీడ్లో అయితే ఫ్యాన్ తిరుగుతుంది అనమాట. సో ఇది వచ్చేసి టర్బో మోడ్. సో నాకు ఈ ఫ్యాన్లో అయితే నాకు ఆటో మోడ్ అయితే చాలా బాగా నచ్చింది. ఎందుకంటే మనకు రూమ్ టెంపరేచర్ని బట్టి అది ఎంత స్పీడ్ తిరగాలో అంత స్పీడ్ తిరుగుతుంది అనమాట. సో జనరల్గా నైట్ టైమ్స్లో అయితే బాగా యూజ్ అవుతుంది. రూమ్ కూల్ కాగానే ఫ్యాన్ అయితే స్లోగా తిరగడం స్టార్ట్ అవుతుంది. సో ఇది ఒక మంచి ఫీచర్ అని చెప్పుకోవచ్చు. సో గైస్, ఇది ఆటోమేట్ ఫ్యాన్ రివ్యూ అయితే. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. సో వీడియో నచ్చితే మాత్రం తప్పకుండా లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్. నెక్స్ట్ వీడియోలో కలుద్దాం. జై హింద్.